두 달 전 새끼를 낳은 집도깨 부부. 자식 재롱 보는 맛에 이보다도 행복할 순 없다는데. 어휴, 얘네들은 멀쩡해 생겨. 털없는 강아지 이틀은 먼 발치에서 낙동강 몰이할 신세. 무슨 뭐 캥거루 용기를 같애. 내서 엄마 곁으로 가보지만 모습은 똑같은데 늘 탈만 없네요. 당하는 이기. 엄마의 관심은 오직 흰 솜털 탐스러운 요 새끼가 내 새끼야. 가까이 다가가면 다쳐 진짜로 안타까지. 먹다 놀려. 똑같이 배 아파 나서도 냉정하기만 한 엄마. 내 자식이 아니라고요. 엄마 왜 저를 이렇게 낳으셨어요. 나도 이런 내가 싫다고요. 이상한 생김새 탓에 부모에게 버림받은 이티게. 하지만 아니, 일할 때도 이렇게 데리고 다녀요? 네, 어미가 안 돌보기 때문에 이렇게 데리고 다녀요. 혼자 두면 집에서 심심하니까. 가여운 마음에 늘 곁에 두신대요. 집에 있으면 또다시 구박이나 당하지 않을까 그런 걱정 때문이라는 거예요. 잘 먹네. 그래서인지 쭈글쭈글한 이티에게 더 정이 가고 손이 간다는 할머니. 겨울에 지날 생각하면 불쌍해. 이렇게 옷도 못 입고 태어나가지고. 감기들 세라. 금조기업 귀하디 귀한 자식. 왜 그래. 얼굴은 또 시커머네. 아껴 쓴다는 로션도 팍팍. 로션? 로션을 다 발라요? 맨지에는... 예, 안 바르면요 겨울이 크니까. 돼서 각질이 생기고 이렇게 저기 터요. 안 그래도 갈라져 있는데. 네, 털이 없으니까. 이 팀원 여기저기 어머머. 크고 작은 상처들. 아유, 아프겠다. 보호막 역할을 해주는 털이 없으니 다른 개한테 물려도 살짝 넘어지기만 해도 이 팀엔 고스란히 큰 상처. 그러니 늘 연고를 달고 산다나요. 사람 피부하고 늘 배고판다는 이티. 어미 저한테 한번 물어보지 못한 때문이랍니다. 잘 먹어요. 네, 꼭 찍어 먹어. 많이 먹고 건강하게 잘 커라. 주인 부부가 거두지 않았다면 아마 이 세상에 없었을 녀석. 이만큼 자란 것도 다 두 분의 사랑 때문이겠죠. 야, 발로 붙잡고 돈까지 뭐 배부르고 안에서 저러? 남들은 징그럽고 그렇다고 갖다 버리라고 하지만 이렇게 정성 이렇게 손 가서 그런지 예뻐요. 예쁘세요? 이티야 잘 자라. 네, 할머니 감사합니다.